이 레시피 놓치면 진짜 후회해요. 매콤 고소 따박한 국물에 밥 비비는 순간 기가 막혀요. 셰프님, 모든 재료는 잘 익도록 깍둑 썰어주세요. 감자 1개, 양파 반 개, 야채 있으면 추가. 전자레인지 용기에 담고 물 100ml, 랩이나 뚜껑 닫고 전자레인지 5분 돌려주세요. 감자만 익으면 오케이. 핵심 양념장 갈게요. 간마늘 1스푼, 고춧가루 2스푼, 설탕 1스푼, 고추장 1스푼, 된장 반 스푼, 굴소스 1스푼, 간장 1스푼, 후추 톡톡. 여기에 참치 1캔 투하 잘 섞어주고 전자레인지 5분 더 돌리면 짜잔! 밥도둑 참치 감자짜글이 완성! 참기름 쓱 둘러주고 밥에 비벼 먹으면 두 공기는 순삭! 전자레인지 참치 감자짜글이 오늘 꼭 해보시고 자취하는 친구와도 영상 공유해서 맛있는 한 끼 챙겨보세요.